బెంగళూరుకి వచ్చిన కొత్తల్లో అనుకునే వాళ్ళం ఈడికి వచ్చి కనీసం చెడ్డీ అన్నా కొనుక్కోవాలని. చూడండి యూబీ సిటీ. అండ్ ఇంకో విషయం, నన్ను చాలా మంది అడుగుతున్నారు ఫ్రెండ్స్ ఈ మధ్య, బ్రో నీ సబ్స్క్రైబర్ కౌంట్ చూపి బ్రో అనేసి. సో నేను కావాలనే హైడ్ చేసిన. యాక్చువల్గా నాకు అర్థం కాలే, బేసిక్గా జస్ట్ చూద్దాము, అబ్జర్వ్ చేస్తాము అది ఇది అనేసి అనుకొని నేను ఎట్లున్నారు జనాలు ఏమని. అండ్ నేను గమనించింది ఏంటంటే, నా జనరల్ సబ్స్క్రైబర్స్ ఉంటారు కదా, రెగ్యులర్గా నా వీడియోస్ చూసేవాళ్ళు, లేదా ఎప్పటి నుంచో నా గురించి తెలిసిన వాళ్ళు, నా కంటెంట్ ఎలా ఉంటుంది ఇవన్నీ తెలిసిన వాళ్ళు ఒక్క క్వశ్చన్ కూడా అడగల, ఎందుకు హైడ్ చేసావు ఏంది అనేది. బట్ కొత్త వాళ్ళు లేదా మేబీ అసలు రీసెంట్గా చూసే వాళ్ళు నాకు ఎగ్జాక్ట్గా తెలియదు, అసలు వాళ్ళ సబ్స్క్రైబర్సా కాదా అనేది కూడా తెలియదు. బట్ కొంతమంది అయితే అడగడం అబ్జర్వ్ చేసినాను నేను. మేబీ ఒక 2-3 రోజులకు ఒకసారో లేకుంటే అట్లా కమెంట్స్ చూస్తూనే ఉంటాను నేను. సో అలా చూస్తూ ఉన్నప్పుడు నాకు అనిపించింది యాక్చువల్గా ఏంది మ్యాటర్, ఏంది ఎందుకు అడుగుతున్నారు అనేది నాకు అర్థం కాలే. ఎందుకు అంత ఈగర్గా అడుగుతున్నారు అనేది నాకు తెలియలా. నేను మీ నుంచే తెలుసుకోవాలనుకుంటున్నాను. సో సబ్స్క్రైబర్స్ కనపడము కనపడకపోవడము వల్ల ఏమైనా డిఫరెన్స్ ఉంటుందా? మీరేమనుకుంటారు? మీ ఒపీనియన్ ఏంది? ఫస్ట్ నా ఒపీనియన్ ఏంది అని నేను చెప్తాను, దాన్ని బట్టి అది కరెక్ట్ అనుకుంటున్నారా లేదా మీ ఒపీనియన్ డిఫరెంట్ ఉందా ఏంది అనేది చూద్దాం. నేను జనాల మెంటాలిటీ ఎట్లా అనేది అర్థం చేసుకుందాం అనేసి అనుకున్నాను, అందుకనే నేను ఇట్లా హైడ్ చేసినాను. సో నిజంగా అంత డిఫరెన్స్ ఉంటుందా, అంత ఇంపాక్ట్ ఉంటుందా అనేది నాకు ఎగ్జాక్ట్గా తెలియదు, క్లారిటీ లేదు. సో నేను ఆలోచించింది ఏంటంటే, జనరల్గా యూట్యూబర్సు లేదా యూట్యూబ్లో కానీ ఎట్లయినా కూడా చూసుకుంటే ఎక్కువ మంది సబ్స్క్రైబర్స్ ఉన్నారనుకో, ఇంక్లూడింగ్ నాతో సహా, నేను ఎవరిదైనా ఛానల్ చూసినట్లయితే వాళ్ళకి ఎక్కువ సబ్స్క్రైబర్స్ ఉన్నారనుకోండి. సో ఓకే వీళ్ళకు చాలా సబ్స్క్రైబర్స్ ఉన్నారు అంటే మ్యాటర్ ఉందేమో అనేసి ఆలోచన వస్తుంది. అంటే కంటెంట్ చూసినామా లేదా ఇవన్నీ పక్కన పెట్టేసి, కంటెంట్ చూడకుండానే జస్ట్ ఆ సబ్స్క్రైబర్ కౌంట్తో డిసైడ్ చేసేస్తాం. ఓకే వీడికి ఏదో మ్యాటర్ ఉందిలే, పెద్ద ఛానల్ ఉన్నట్టుంది, సబ్స్క్రైబ్ కొట్టి పడేస్తే పడుంటుంది అనేసి ఆ ఫీలింగ్. సో కంటెంట్ కూడా చూడకోకుండా, అంటే ఒకవేళ సబ్స్క్రైబర్ కౌంట్ తక్కువ ఉన్నింది అనుకోండి, అంటే సబ్స్క్రైబర్ కౌంట్ తక్కువ ఉంటే అసలు కంటెంట్ చూడరా అనేది నాకు తెలుసుకోవాలని ఒక క్యూరియాసిటీ. సో ఆ విషయం గురించే నేను సబ్స్క్రైబర్ కౌంట్ తగ్గించినాను. చూద్దాం ఎంతమంది అడుగుతారు, ఎంతమంది అడగట్లేదు నన్ను సబ్స్క్రైబర్ గురించి. అండ్ నేను అబ్జర్వ్ చేసినట్లుగా, ఆల్రెడీ చెప్పినట్లుగా, నా రెగ్యులర్ సబ్స్క్రైబర్స్, ఎప్పటి నుంచో ఉన్న సబ్స్క్రైబర్స్ అయితే వాళ్ళకి అసలు అది ప్రాబ్లమే అనిపించట్లేదు. నాకు అర్థమైనంత వరకు ఒక్కరు కూడా అడగల రెగ్యులర్ సబ్స్క్రైబర్స్, ఎందుకంటే వాళ్ళకి క్లియర్గా తెలుసు నా కంటెంట్ ఎట్లుంటుంది అనేది. బట్ కొత్త వాళ్ళు మాత్రం అడుగుతున్నారు. అంటే అది ఎందుకు అనేది నేను తెలుసుకోవాలనుకుంటున్నా. మీరు కామెంట్స్లో టైప్ చేయొచ్చు ఎందుకు అది ఇంపార్టెంట్ అనేది సబ్స్క్రైబర్స్. ఒకవేళ నాకు ఆ రీజన్ ఓకే, వ్యాలిడ్ రీజన్ కరెక్టే అనేసి అనిపిస్తే నేను మళ్ళీ సబ్స్క్రైబర్స్ మళ్ళీ మార్చేస్తాను కనిపించేటట్లు. మనం ఏం కంట్రోల్ చేయలేము ఈ విషయాన్ని, ఇది కామన్. అంటే మనం ఏదో పాయింట్అవుట్ చేయాలా లేదా ఇట్లా అని కాకపోయినా, జస్ట్ మనం ఎట్లున్నాము ఏంది అనేది చిన్న అబ్జర్వేషన్ ఇదంతే. నేనేమన్నా రూట్ మిస్ అయినానా అని చిన్న డౌట్ నాకు. ఏం రా బాబు దూరుతాను. ఇదే ఫ్రెండ్స్ TNT 300 బెనెల్లి కింగ్ ఫిషర్ టవర్స్ చూసారు కదా. అండ్ ఇది యూబీ సిటీ మాల్. ఈడంతా పెద్ద బ్రాండ్స్ అన్నీ ఉంటాయి. మేము బెంగళూరుకి వచ్చిన కొత్తల్లో అనుకునే వాళ్ళం ఈడికి వచ్చి కనీసం చెడ్డీ అన్నా కొనుక్కోవాలని.
మేబీ చెడ్డీ కొనేకి కూడా మన స్తోమత సరిపోదు అనే ఫీలింగ్ ఉండేది నాకైతే. డీజిల్ షోరూము, డీజిల్ కంటే ఇంకా అబ్బలాంటివి ఉండాలి, కానీ ఇక్కడ సూపర్ ఉంటుంది షోరూము. మీరు చూడండి ఒకసారి. యూబీ సిటీ, ఓయమ్మ, ఈడ రెస్టారెంట్స్ కానీ పబ్బులు కానీ అన్నీ పైకి వెళ్తే, అండ్ మంచి మంచి లూయిస్ విటన్, చాలా పెద్ద పెద్ద బ్రాండ్స్ అండ్ ఫారిన్ బ్రాండ్స్ అన్నీ పెద్ద పెద్దవన్నీ ఉంటాయి ఇక్కడ. యూబీ టవర్స్ చూసారు కదా, సూపర్ ఉంది కదా. అండ్ ఇక్కడ మ్యారియట్ హోటల్, దీనికి హెలీప్యాడ్ కూడా ఉంది పైన. సో మనం ఎలాగో రిటర్న్ వెనక్కి పోతాను, అప్పుడు మళ్ళీ ఇంకోసారి చూపిస్తా క్లియర్గా. అందరు ఉండేదంతా కబ్బన్ పార్క్, ఇదంతా నాకు తెలిసి పార్క్ మూసేసినట్టున్నారు. చూసారు కదా, ఇది మ్యారియట్ హోటలు అండ్ అది యూబీ టవర్స్. ఎంత ఉంది చూడండి. ఒకప్పుడు డుకాటీ షోరూమ్ దీని లోపల ఉండింది, అండ్ సర్వీస్ సెంటర్ ఇంకో దగ్గర ఉండింది. సో ఇప్పుడు సర్వీస్ సెంటర్ దగ్గరికే ఇప్పుడు షోరూమ్ కూడా మార్చేస్తున్నారు. అండ్ నేను స్ట్రీట్ ట్రిప్పులు కొనకముందు ఇక్కడికి వచ్చి డుకాటీ టెస్ట్ రైడ్ చేసిన. డుకాటీ 797 ఏ మోడల్లో కూడా మర్చిపోయినా నేను దాని పేరు. అది టెస్ట్ రైడ్ చేసిన, అప్పుడు ఇక్కడికే వచ్చిన నేను. చాలా కలర్ఫుల్ ఉంటుంది ఒకవేళ జనాలంతా బాగున్నప్పుడైతే. ఇక్కడ జస్ట్ ఒక చిన్న వీడియో తీసుకుందాం ఈడ. సో చూడండి, యూబీ సిటీ మన బైక్. సో ఇది ఫ్రెండ్స్ మన యూబీ సిటీ టూర్. లోపలికి వెళ్ళి చూపించచ్చు కానీ బట్ పార్కింగ్ అంతా లోపల ఉంటుంది, పార్కింగ్ పెట్టేసి పోవాలా, ఇట్లాంటివన్నీ ఉన్నాయి. పైగా ఇప్పుడు కరోనా టైమ్స్ కాబట్టి నేను కూడా ఎక్కువ రిస్క్ చేయదలుచుకోలేదు ఆడికి ఈడికి అంతా పోయి. సో బయట నుంచి చూసారు కదా, దీన్ని బట్టి ఇంకా రేంజ్ మీరే అర్థం చేసుకోవచ్చు ఏ లెవెల్లో ఉంటుందో. లోపలికి వెళ్తే లోపల నుంచి ఆ యూబీ టవర్స్ ఇంకా బాగా కనిపిస్తుంది, అండ్ అక్కడ ఫౌంటైన్ అవన్నీ కూడా ఉంటాయి. అండ్ యూతల్ సైడ్ అంతా మీకు ఈ ఫ్లోర్స్లో అంతా చాలా చోట్ల పబ్బులు, మంచి మంచి రెస్టారెంట్స్ ఇట్లాంటివన్నీ ఉంటాయి. లూయిస్ విటన్, ఎల్వి, ఇదిగోండి. సో పేర్లు పలికేకి రాని, అంటే నోరు తిరగని బ్రాండ్లు అన్నీ ఉంటాయి ఇక్కడ, ఫారిన్ బ్రాండ్లు. సో అప్పుడెప్పుడో అనుకున్నా బెంగళూరుకి వచ్చిన కొత్తల్లో ఇక్కడ చెడ్డీ అన్న కొనుక్కుందామని, ఇప్పటిదాకా కొనలేదు, కొనను కూడా. ఇప్పుడు మనం ఎక్కడికి పోతున్నామంటే మన బ్రాండ్ ఫైనలీ ఇంకా మనోళ్ళ దగ్గరికి పోదాం పదండి. ఏమ్మా, ట్రయంఫ్ షోరూమ్ కూడా ఇక్కడే పక్కనే. ఇప్పుడు ట్రయంఫ్కి వెళ్ళేసి కొత్త స్ట్రీట్ ట్రిపుల్ RS చూద్దాం. మోస్ట్లీ ఉంటుంది అక్కడ డిస్ప్లేలో, చూద్దాం. అండ్ కొత్తది టైగర్ కూడా వచ్చిందేమో కనుక్కుందాం. కనుక్కునేసి ఒకేసారి మొత్తం చెక్ చేసి ఇంకా ఇంటికి బయలుదేరదాం. టిఫిన్ తినలేదు, ఆకలేస్తుంది, బట్ పర్లేదు, వీడియో తీసుకొని పోదాం. ఇక్కడ బైకింగ్ స్పిరిట్, ఇది రైడింగ్ గేర్ది ఉంది. సో మన బెనెల్లి ఇంతకుముందు కనిపించినాడు, వీడికి వచ్చినాడు ఆ TNT 300 వాడు. BMW మేబీ 750 GS 850 GS అది. ఏందో ఫ్రెండ్స్, ఏ బండి చూసినా అది కొందాము ఇది కొందాము అని అనిపిస్తుంది. మీకు కూడా అట్టే ఉంటుందా? అంటే ఇంత బండి పెట్టుకొని కూడా ఇంకా ఆ బండి కొనాలి ఈ బండి కొనాలి అనే ఉంటుంది మైండ్లో ఎప్పుడు. అంటే ఆశకి హద్దు లేదు. అది కూడా బండి విషయానికి వచ్చేసరికి అస్సలు కంట్రోల్ ఉండదు. అసలు బండి ఉంటే చాలు అన్నట్టు ఉంటుంది, ఏమున్నా లేకపోయినా. ఇప్పుడు మన దగ్గర ఉన్నదాంతో సంతృప్తి పడదాం. సిగ్నల్ పడింది, పోదాం. కొత్తది టైగర్
లుక్ చూస్తా అంటే కొత్త దానిలాగానే ఉంది. సో టెస్ట్ డ్రైవ్ బండి. ఈ బండ్లన్నీ చూసేకి ఓ అని ఉంటాయి, ఎత్తుగా గుర్రం ఎక్కినట్టు ఎక్కాలి వాటిని. బట్ చూస్తుంటే టైగర్ 800 కంటే కూడా ఇది చాలా స్లిమ్గా అండ్ ట్యాంక్ వరకు చూస్తుంటే పెద్దగా ఉంది కానీ బట్ ఓవరాల్ బైక్ మాత్రం కొంచెం సన్నగా చిన్నగానే అనిపిస్తుంది కంపారిటివ్లీ. టెస్ట్ రైడ్ అడుగుతాను నేను, చూద్దాం ఎట్లుందో. ర్యాలీ ప్రో టాప్ ఎండ్ వర్షన్ ఇది. మెరుస్తున్నాయి బండ్లు దగ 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 అని. ఈసారి ఏదో కాకూడదు, చేయి పెట్టే కాళ్ళతో నొక్కాలి. Yes. You can show your సో ట్రయంఫ్ అయితే చూసేసాము ఇప్పుడే. టెస్ట్ రైడ్ ఇంకా లేవు, బట్ టెస్ట్ రైడ్ వచ్చిన తర్వాత టెస్ట్ రైడ్ చేద్దాం. టైగర్ అండ్ RS 2.